మీనరాశి పూర్వభాద్ర నక్షత్రం 4వ పాదం, ఉత్తరాభాద్ర నక్షత్రం, రేవతి నక్షత్రం మీనరాశిలోకి వస్తాయి. పరిస్థితులను అనుకూలంగా మార్చుకుంటారు. శ్రమకు ఫలితం కనిపిస్తుంది. ఆర్థిక విషయాలు కొంత కలిసి వస్తాయి. సభలు సమావేశాలలో పాల్గొంటారు. ఎంతటి వారినైనా ఆకట్టుకుంటారు. చిన్ననాటి మిత్రులతో ఉత్సాహంగా గడుపుతారు. వాహనాలు ఆభరణాలను కొంటారు. వ్యాపారాలు లాభసాటిగా ఉంటాయి. ఉద్యోగాలలో అనుకున్న హోదాలు దక్కించుకుంటారు. పారిశ్రామిక రాజకీయ వర్గాలకు విదేశీ పర్యటనలు కనిపిస్తున్నాయి. కొత్త పనులు చేపట్టి సమయానికి పూర్తి చేస్తారు. సంఘంలో విశేషమైన గౌరవం లభిస్తుంది. విలువైన వస్తువులు సేకరిస్తారు. సోదరులు మిత్రులతో వివాదాలు అనేవి తీరుతాయి. కొత్త ఆలయాలను సందర్శిస్తారు. విద్యార్థులకు మంచి ఫలితాలు ఊరటనిస్తాయి. వాహన సౌఖ్యం కనిపిస్తుంది. వ్యాపారాలు లాభసాటిగా ఉంటాయి. కొత్త పెట్టుబడులకు తగిన సమయం. ఉద్యోగాలలో కొత్త బాధ్యతలు చేపడతారు. పారిశ్రామిక రాజకీయ రంగాల వారికి పట్టిందల్లా బంగారంలాగా ఉంటుంది. అనుకున్న పనులు కాస్త నెమ్మదిస్తాయి. ఆలోచనలు కార్యరూపం దాలుస్తాయి. ప్రముఖులతో పరిచయాలు ఏర్పడతాయి. ఆర్థిక విషయాలలో ఒడిదుడుకులు కనిపిస్తున్నాయి. కోర్టు వివాదాలు కొలిక్కి వస్తాయి. పరిస్థితులు అనుకూలిస్తాయి. సభలు సమావేశాలలో పాల్గొంటారు. తీర్థయాత్రలు చేస్తారు. ఉద్యోగాలలో ఒడిదుడుకులు కనిపిస్తున్నాయి. కొన్ని ముఖ్యమైన పనులు నెమ్మదిగా సాగుతాయి. ఆర్థిక పరిస్థితి కొంత ఇబ్బంది కలిగించినా అవసరాలు తీరతాయి. ఆప్తుల సలహాలు పాటిస్తారు. ఎటువంటి బాధ్యత అప్పగించినా సమర్థవంతంగా నిర్వహిస్తారు. ఆధ్యాత్మిక కార్యక్రమాలలో పాల్గొంటారు. భూములు కొనుగోలు యత్నాలు ఎట్టకేలకు ఫలిస్తాయి. వ్యాపారాలలో లాభాలు గడిస్తారు. ఉద్యోగాలలో కొన్ని మార్పులు ఉండవచ్చు. పారిశ్రామిక రాజకీయ వర్గాలకు కొత్త ఆశలు చిగురిస్తాయి. వీళ్ళు గులాబీ అలానే లేత ఎరుపు రంగు వస్త్రాలను ధరిస్తే మంచిది. వీళ్ళు ప్రతిరోజు కూడా ఆంజనేయ స్వామి వారిని ఆరాధిస్తే మంచి ఫలితాలను చూస్తారు.